제 친구 정이가 올리면 죽을잖아. 막 나한테 지금요 올리점 죽는데요. 그래가지고 어쨌든 간에 뭐 얼굴 또 팔리기도 싫대요. 어쨌든 간에 우리 정이 친구가 오늘 힘내라고 또 장어를 어제 뭐 좋은 일 있었나 봐요. 네, 있었어요. 어머 그래요? 네. 좋은 일 있었다고 또 뭐 이렇게 또 장어까지 사주신다고 그래가지고 네네네. 맛있게만 드시면 돼요. 의림지 장어 먹으러 왔습니다. 드시고 싶으시죠? 이걸 어쩔 거야 연기에 진짜. 그래도 너무 좋네요. 손 한 번만 흔들어 주시겠어요? 선글라스 쓰니까 누군지 몰라요. 와우. 날씨 예뻐요. 네 감사합니다. 사랑해요. 네. 오케이.